হক্কলটি তালর মিষ্টি রাখি দিছি চিনির শিরার মাঝে ভিজাইয়া, তে চাইয়া দেউক্কা তো কত সুন্দর অইয়া অইছে আমার তালর মিষ্টি। পয়লাউ একটা লুয়ারির মাঝে ঢালি দিমু কতগুনি চিনি। চিনি আরবার একটু বেশাতেউ ঢালা লাগবো। অউ চিনির মাঝে দিলাইমু এখন কত ফুটি কাঁচা পানি। পানি একটু বেশিউ দেওয়া লাগবো, আর নাইলে তাল মিষ্টি মজা অইতো নায়। এবায়দি একটা বউলর মাঝে দিলাইমু কতগুনি ময়দা। আটা অইলে আরবার অইতো নায়, দেওয়া লাগবো ময়দা, অতার লাগি আমি ময়দাউ দিরাম। এখন অউ ময়দার মাঝে দিলাইমু সমান সমান তালর গুদা। তালর গুদা আরবার বেশি অইলে অইতো নায়, ময়দা যতখান অতখান তালর গুদাও লাগবো। দিলাইমু অমনে আঙ্গুলর আগাদি এক টিক্কা নুন। জিভর আগাদি দিলাইলাম আধা চিভ খাইবার সুডা। এখন বালা করি আত দি কচলাই কচলাইয়া মাখাইতাম অইবো। অমলাখান নিরক করি কচলাইতাম অইবো, যাতে মিশ যায় বালা করি। আমি কুনু পানি দিছি না, অউ তালর গুদা দি খালি খাই বানাইমু। তাল মিষ্টির খাইরে আরবার বালা করি মাঞ্জা লাগবো। মাঞ্জিতে মাঞ্জিতে করিলাইতাম অইবো একবারে নরম তুলতুলা। যত মাঞ্জা যাইবো তাল মিষ্টি মজা অইবো তত। চাইয়া দেউক্কা তো মাঞ্জিতে মাঞ্জিতে কেমলাখান নরম তুলতুলা করছি। তে আপনারা লগে থাকউক্কা, আর আমি খাই গুনটারে আরো বেশাইয়া বেশাইয়া মাঞ্জিলাই। এখন আতর গাতার মাঝে অতখান করি লইমু খাই। দুই আত দি অমলাখান গুড়াই গুড়াইয়া বানাইলাইমু মিষ্টির লাখান গুল্লা। অউ অমলাখান গুল গুল বলর লাখান বানাইমু একটারে। তে আপনারা হক্কল আমার লগে থাকউক্কা, আর আমি তাল মিষ্টি গুনটা বানাইলাই বলর লাখান। বানাই উনাইয়া দেখাইরাম বাকিদার কেমনে কিতা করি। তে অমলাখান বানাই বানাইয়া লগে লগে ময়দা ছিটাই দিতাম অইবো, আর নাইলে জটা লাগি যাইবো। চাইয়া দেউক্কা তো কত সুন্দর করি গুল গুল করি তাল মিষ্টি বানাইছি। মেঘলা দিন করছে আর উন্দালো যেমন আগুন ধরতো চার না, খালি দের ধুমা। তে কুনু রকম জুত জাইত করি একবার ধরাইলাই খালি উন্দালখানো আগুন। তে উন্দালো ধরিলাইছে কুনু রকম আগুন, বুয়াই দিলাম এখন মিষ্টির শিরার লুয়ারি। এখন ধৈর্য দি বালা করি চিনি গুনটারে দিতাম অইবো বালা করি গুটিয়া। চিনিরে গুটিয়া একেবারে পানির লগে মিয়াইতাম অইবো। চাইয়া দেউক্কা তো চিনির শিরারে কেমলাখান জাল দিতে দিতে ঘন করছি, এখন লামাইলাইমু। এখন অউ উন্দালেদি বুয়াই দিমু আরোকটা লুয়ারি, বিসমিল্লাহির রহমানির রহিম। এখন বেশ করি ঢালি দিমু কত ফুটি সয়াবিন তেল। জাল দিয়া আগে তেলরে গরম করতাম অইবো বালা করি। তেল গরম অইগেছে, এখন একটা একটা করি দিলাইমু তেলর মাঝে তালর মিষ্টি। তে একলগে দিমু কতটি, যতটা আটে। যেরা তালর মিষ্টি এখনো খাইছইন না, খালি একটা দিন খাইয়া দেখইন জানি বা ভাই অকল, বইন অকল, এত যে মজা লাগে। তে লগে লগে উল্টাইয়া দিতাম অইবো যাতে চাইরো মুখায় সমান তালে লাগে তেলর গরম। অউ অমলাখানে এক তালে খালি লাড়তে থাকতাম অইবো, আর নাইলে এক সাইড জ্বলি যাইবো আর এক সাইড অই যাইবো কাঁচা। চাইয়া দেউক্কা তো কেমলাখান টানাইয়া টকটকা লাল করছি। এখন অউ অগুইন্তরে চিনির শিরার মাঝে রাখি দিমু কত সময়র লাগি ডুবাইয়া। অউ অমলাখান তুলি তুলি রাখি দিমু চিনির শিরাত জুবড়াইয়া। লাড়ি চাড়ি বালা করি চিনির শিরা খাবাইতাম অইবো তালর মিষ্টি অক্কলটিরে। অউ অমলাখান করি রাখি দিমু কত সময় চিনির শিরাত জুবড়াইয়া। হক্কলটি তালর মিষ্টি রাখি দিছি চিনির শিরার মাঝে ভিজাইয়া, তে চাইয়া দেউক্কা তো কত সুন্দর অইয়া অইছে আমার তালর মিষ্টি।